നമസ്കാരം. എല്ലാവർക്കും എൻ്റെ പുതിയ വീഡിയോയിലേക്ക് സ്വാഗതം. ശ്രീ വിഘ്നേശ്വര അഷ്ടോത്തരമാണ്. ഇന്നും കേട്ട് ജപിക്കാവുന്ന ഒരു അഷ്ടോത്തരമാണ്. എല്ലാ ആഗ്രഹങ്ങളും നടക്കാനും വിഘ്നങ്ങൾ എല്ലാം മാറിപ്പോവാനും വിഘ്നേശ്വരനെ എപ്പോഴും മനസ്സിൽ വിചാരിച്ച് പ്രാർത്ഥിക്കുന്നത് വളരെ ശ്രേഷ്ഠമാണ്. ഏത് കാര്യത്തിലെയും തടസ്സങ്ങൾ മാറാനും ഭാഗ്യം തെളിയാനും ശ്രീ ഗണേശ അഷ്ടോത്തര ശതനാമാവലി ജപം അത്യുത്തമമാണ്. പെട്ടെന്ന് പ്രസാദിക്കുന്ന ഭഗവാനാണ് ഗണപതി. എല്ലാ വിഘ്നങ്ങളും അതിവേഗം അകറ്റിത്തരുകയും ചെയ്യുന്നു. സാമ്പത്തിക അഭിവൃദ്ധിക്കും കാര്യസിദ്ധിക്കും ഗ്രഹപീഡ മാറുന്നതിനും ഇത് കേട്ട് പതിവായി ജപിക്കുക. ഇത് കേൾക്കുന്നത് പോലും ശ്രേഷ്ഠമാണ്. ജപിക്കാൻ പറ്റുന്നവർ ജപിക്കുക, അല്ലാത്തവർ കേൾക്കാനെങ്കിലും ശ്രമിക്കണം. രാവിലെയും വൈകിട്ടും ജപിക്കാം. ചതുർത്ഥി, വെള്ളിയാഴ്ച ദിനങ്ങൾ ജപത്തിന് വിശേഷമാണ്. ഓം വിനായകായ നമഃ. ഓം വിഘ്നരാജായ നമഃ. ഓം ഗൗരിപുത്രായ നമഃ. ഓം ഗണേശ്വരായ നമഃ. ഓം സ്കന്ദാഗ്രജായ നമഃ. ഓം അവ്യയായ നമഃ. ഓം ബുധായ നമഃ. ഓം ദക്ഷായ നമഃ. ഓം അധ്യക്ഷായ നമഃ. ഓം ദ്വിജപ്രിയായ നമഃ. ഓം അഗ്നിഗർഭചിതേ നമഃ. ഓം ഇന്ദ്രശ്രീപ്രദായ നമഃ. ഓം വാണിപ്രദായ നമഃ. ഓം അവ്യയായ നമഃ. ഓം സർവസിദ്ധിപ്രദായ നമഃ. ഓം ശർവദനായ നമഃ. ഓം ശർവരി പ്രിയായ നമഃ. ഓം സർവാത്മകായ നമഃ. ഓം സൃഷ്ടികർത്രേ നമഃ. ഓം ദേവായ നമഃ. ഓം അനേകാർച്ചിതായ നമഃ. ഓം ശിവായ നമഃ. ഓം ശുദ്ധായ നമഃ. ഓം ബുദ്ധിപ്രിയായ നമഃ. ഓം ശാന്തായ നമഃ. ഓം ബ്രഹ്മചാരിണേ നമഃ. ഓം ഗജാനനായ നമഃ. ഓം ദ്വൈമാധുരായ നമഃ. ഓം മുനിസ്തുത്യായ നമഃ. ഓം ഭക്തവിഘ്നവിനാശനായ നമഃ. ഓം ഏകദന്തായ നമഃ. ഓം ചതുർബാഹവേ നമഃ. ഓം ചതുരായ നമഃ. ഓം ശക്തിസംയുതായ നമഃ. ഓം ലംബോദരായ നമഃ. ഓം ശൂർപ്പകർണായ നമഃ. ഓം ഹരയേ നമഃ. ഓം ബ്രഹ്മവിദുത്തമായ നമഃ. ഓം കാലായ നമഃ. ഓം ഗ്രഹപതയേ നമഃ. ഓം കാമിനേ നമഃ. ഓം സോമസൂര്യാഗ്നിലോചനായ നമഃ. ഓം പാശാങ്കുശധരായ നമഃ. ഓം ചണ്ഡായ നമഃ. ഓം ഗുണാതീതായ നമഃ. ഓം നിരഞ്ജനായ നമഃ. ഓം അകൽമഷായ നമഃ. ഓം സ്വയംസ്ഥായ നമഃ. ഓം സിദ്ധാർത്ഥിത പദാംബുജായ നമഃ. ഓം ബീജപൂരഫലാസക്തായ നമഃ. ഓം. वरदाय नमः। ॐ शाश्वताय नमः। ॐ कृत्तिने नमः। ॐ द्विजप्रियाय नमः। ॐ बीताभयाय नमः। ॐ गधिने नमः। ॐ चक्रिणे नमः। ॐ इक्षुचाभद्रते नमः। ॐ श्रीदाय नमः। ॐ अजाय नमः। ॐ उल्पलगराय नमः। ॐ श्रीपदये नमः। ॐ स्तुतिहर्षिताय नमः। ॐ कुलाद्रिभेत्रे नमः। ॐ जडिलाय नमः। ॐ कलिकल्मषनाशनाय नमः। ॐ चन्द्रचूडामणये नमः। ॐ कान्ताय नमः। ॐ पापहारिणे नमः। ॐ समाहिताय नमः। ॐ आश्रिताय नमः। ॐ श्रीकराय नमः। ॐ सौम्याय नमः। ॐ भक्तवञ्चितदयागाय नमः। ॐ शान्ताय नमः। ॐ कैवल्यसुखदाय नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ ज्ञानिने नमः। ॐ दयायुधाय नमः। ॐ दान्ताय नमः। ॐ ब्रह्मद्योषिविवर्जिताय नमः। ॐ प्रमत्तदैत्यभयदाय नमः। ॐ श्रीखण्डाय नमः। ॐ विबुधेश्वराय नमः। ॐ रामार्चिताय नमः। ॐ विदये नमः। ॐ नागराजयज्ञोपवीतये नमः। ॐ स्थूलकण्ठाय नमः। ॐ स्वयं कर्त्रे नमः। ॐ समाघोषप्रियाय नमः। ॐ परस्मै नमः। ॐ स्थूलतुण्डाय नमः। ॐ अग्रण्ये नमः। ॐ धीराय नमः। ॐ वागीशाय नमः। ॐ सिद्धिदायकाय नमः। ॐ दुर्वाबिल्वप्रियाय नमः। ॐ अव्यक्तमूर्तये नमः। ॐ अद्भुतमूर्तये नमः। ॐ शैलेन्द्र तनुजोत्सङ्ग गेलेनोत्सुकामानसाय नमः। ॐ स्वलावण्यसुधासार जितमन्मथविग्रहाय नमः। ॐ समस्तजगदाधाराय नमः। ॐ मायिने नमः। ॐ मूषिकावाहनाय नमः। ॐ हृष्टाय नमः। ॐ तुष्टाय नमः। ॐ प्रसन्नात्मने नमः। ॐ सर्वसिद्धिप्रदायकाय नमः। इति ശ്രീഗണേശാഷ്ടോത്തരശതനാമാവലി സമ്പൂർണ്ണം. ഗണേശ ഭഗവാനെ നന്നായി മനസ്സിൽ വിചാരിച്ച് മന്ത്രം ചൊല്ലാം, കേൾക്കാം. ദൈവിക കാര്യങ്ങൾ മറ്റുള്ളവർക്ക് എത്തിക്കുന്നതും അത് അവരെ കേൾപ്പിക്കുന്നതും. വളരെ ശ്രേഷ്ഠമായിട്ടുള്ള കാര്യമാണ്. എല്ലാവരും വീഡിയോ കണ്ട് സപ്പോർട്ട് ചെയ്യണം. സബ്സ്ക്രൈബ് ചെയ്യാൻ മറക്കരുത്. എല്ലാവർക്കും ഭഗവാന്റെ അനുഗ്രഹം ഉണ്ടാവട്ടെ. എല്ലാ കാര്യങ്ങൾക്കും വിഘ്നങ്ങളൊന്നും ഇല്ലാതെ എല്ലാ കാര്യങ്ങളും നടക്കാനും എല്ലാവർക്കും മനസ്സിന് സമാധാനവും സന്തോഷം ലഭിക്കാനും വേണ്ടി പ്രാർത്ഥിക്കുന്നു. നന്ദി, നമസ്കാരം.